เราเป็นพระศรีสุตโธเริ่มแบบที่หนึ่งค่ะเอาเฉพาะเพลงนะ1 2 3 4 5 6 7 8แบบที่สองค่ะ1 2 3 4 5 6 7 8แบบที่สามค่ะ1 2 3 และ4 5 6 7 และ8แบบที่สี่ค่ะ1 2 3 4 5 6 7 8แบบที่ห้า1 2 3 4 5 6 7 8แบบที่หก1 2 3 4 5 6 7 8แบบที่เจ็ดค่ะ1 2 3 4 5 6 7 8ต่อเนื่อง1 2 3 4 5 6 7 8 1 2 3 4 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3และ4 5 6 7และ8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3และ4 5 6 7และ8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8